คนเฮามันก็เป็นทุกข์ เพราะว่าความคิด ทุกข์ เร่าร้อน กังวล กระวนกระวาย สารพัด เพราะว่าความคิด คิดว่าคนอื่นจะรัก คิดว่าคนอื่นจะเกลียด สรุปเอาตามความเห็นของเจ้าของเอง เลยเป็นทุกข์ เป็นกังวล เลยเร่าร้อนหา แล้วก็เลยคิดหาวิธีสิปรับปรุง เปลี่ยนแปลง หรือกำจัดสิ่งเหล่านี้ ถ้าว่าเขาซังก็หาวิธีอธิบายขยายความ ถ้าคิดว่าคนอื่นเกลียด ซัง สิหาวิธีอธิบายให้เขาเข้าใจว่าตัวเองไม่ได้เป็นอย่างนั้น ถ้าว่าเขารักก็พยายามที่ดีใจหรือรักษาสิ่งเหล่านี้ไว้ ให้เขารักตัวเองตลอดไป จั่งซี้ เรียกว่าคนเฮามันเป็นทุกข์เพราะว่าความคิด คิดถึงผู้อื่นนั่นแหละที่มันเป็นทุกข์ บุคคลที่รัก กังวล ย้านเขาไปตกต่ำหรือเฮ็ดบ่ดี หรือถูกทำลาย คิดกังวลกับวงที่เกลียด ย้านเขากลับคืนมา หาเรื่องต่างๆ นั่นแหละ เพราะว่าหยัง เพราะว่าเฮาออกนอกความรู้สึกในกาย เน้นๆ ย้ำๆ เด้อ ถ้าเรายังอยู่ในความรู้สึกในกาย เช่น อยู่ในความรู้สึกกับลมที่หายใจเข้าและหายใจออก นี่อยู่ในตนเองแล้ว หรืออยู่ในความรู้สึกที่อาการปีติเกิดขึ้น นิ่มๆ หน่วงๆ ตรงระหว่างคิ้ว หน้าผาก หรือตรงกลางหัว ตลอดทั้งท่ามกลางระหว่างหน้าอก นี่คือการคิดถึงตนเอง ในหลักของกาย เวทนา จิต กาย เราก็มีความรู้สึกอยู่ในกาย หมายถึงเวทนา อันเป็นอุเบกขาเวทนา อาศัยอาการปีติปราโมทย์ ปีติเกิดขึ้น ความอิ่มเอิบ ความจิตได้พัก หมายถึงมันบ่คิดนึกถึงบุคคลผู้อื่น ถึงสัตว์อื่น ถึงสิ่งของอื่นๆ เอิ้นว่ากาย เราก็ทำความรู้สึกอยู่ในกาย เพิ่นเอิ้นว่ากาย เวทนา จิต เห็นบ่นี่ กาย เวทนา จิต กายโดยส่วนหยาบ รู้ลมหายใจเข้าออก หรือความรู้สึกที่นิ่มๆ หน่วงๆ ตรงกลางอก ตรงหน้าผาก ตรงคิ้ว จิตหมายถึงรู้ รู้สึกอยู่เฉพาะอยู่ในกาย นี่ต่างหาก ทุกข์มันเกิดขึ้นบ่ได้ เพราะเฮาอยู่ในเฉพาะของมันแล้ว เรียกว่าจิตหนึ่ง ความรู้สึกที่เป็นหนึ่ง รู้อยู่ เป็นผู้มีสติรู้อยู่ในกายต่างหาก ที่มันเป็นทุกข์เพราะมันคิดถึงผู้อื่น ทั้งบุคคลที่รัก ทั้งบุคคลที่เกลียด แล้วก็ปรุงแต่งไปตาม เมื่อบุคคลแล้ว เมื่อสัตว์แล้ว เมื่อสิ่งของแล้ว ความคิดก็พุ่งไป หรือนำความกังวลมาเพราะคำพูดต่างๆ แม้นคนที่ไม่รู้จักก็นำเขามาคิด เข้าใจบ่ล่ะ แล้วก็ไปทุกข์กับบุคคลที่ไม่รู้จักก็เป็น ซุมื้อนี้คือเฮาเบิ่ง ดูหนังดูละคร หรือดูข่าว กังวล คิดอยากวางแผนกำจัด หรือต้องอย่างนั้นต้องอย่างนี้ นี่ออกนอกตัวเบิด มันเลยเป็นทุกข์ ฟังให้ดีๆ ฟังให้เข้าใจ ฟังให้ดีๆ เด้อ ความคิดที่ไปนำเรื่องราวต่างๆ ที่ได้ยินได้ฟังมา แล้วต้องการอยากให้เป็นอย่างนั้น อยากให้เป็นอย่างนี้ อยากเป็นผู้จัดการ หรือสรุปเหตุผลลงให้เขา นี่ออกนอกตัวเบิดบ่ ออกนอกตัวทั้งเบิดเด้อ ความคิดที่เกิดจากการได้ยินได้ฟัง แล้วก็อยากให้เป็น ความคิดที่เกิดจากตาเห็น แล้วก็อยากให้เป็น นี่ออกนอกเบิดเด้นี่ ความคิดที่เกิดจากกลิ่น จมูกได้กลิ่น แล้วอยากได้ หรือผลักไสออก เหม็นหรือหอม ติดใจก็แสวงหา เหม็นก็ต้องการผลักไสออกไป ความคิดที่อันเกิดจากการกระทบสัมผัสรู้สึกทางกาย มีร้อน มีหนาว เป็นต้น ออกนอกเบิดเด้นี่ เข้าใจบ่ล่ะ ถ้าพวกเฮาเป็นผู้มีสติรู้อยู่ในกาย มีลมหายใจมั่ง มีความรู้สึกในระหว่างกลางคิ้วหน้าผากมั่ง มีความรู้สึกระหว่างหัวมั่ง มีความรู้สึกในระหว่างท่ามกลางระหว่างกายมั่ง ทุกข์ย่อมเกิดขึ้นไม่ได้ เพราะว่าเฮาทุกข์ เพราะว่าเฮาส่งจิตออกนอก หรือไปคิดคำนวณคำนึงเรื่องต่างๆ นอกเบิด เห็นบ่ เพิ่นก็บอกชัดเจนคักแล้วเด้ กายเวทนาจิตธรรม ธรรมเวทนาจิตกาย รวมกันเป็นหนึ่ง กายเวทนาจิต ส่วนธรรมคือสภาพสภาวะทั้งหลาย ปรากฏการณ์ต่างๆ ทั้งหลาย มันมีความเกิดขึ้นเป็นธรรมดา มันมีความเปลี่ยนแปลงแตกดับเป็นธรรมดา นั่นแหละ หลายเรื่องหลายราวที่เฮาบ่ยอมปล่อยมันออก เฮาดึงมันมาไว้ นำมาไว้ คิดจักจัดการว่าเรื่องบุคคลอื่น บ่ว่าสิเป็นในญาติ ในมารดาบิดา ในบุตรภรรยาสามี ในลูกหลานเหลนหล่อน ในเรื่องราวของคนในหมู่บ้าน หรือคนที่รู้จัก เฮาอยากจัดการเขาปุ๊บ เฮาจึงเป็นทุกข์ อยากจัดการให้เขาเป็น ให้ได้อย่างนั้น ให้เป็นอย่างนี้ เลยบ่เห็นว่าตัวเองกำลังเร่าร้อนกระวนกระวายและเป็นทุกข์ กัน นักปฏิวัติใจของเจ้าของเอง ต้องทวนเข้ามาหาตัวเองเด้ มันจั่งสิพ้นจากสิ่งทั้งหลายทั้งปวงเหล่านั้น เห็นบ่ คำว่าสัพเพธัมมาเนี่ยแปลว่าหยัง สิ่งทั้งหลายทั้งปวง รวมเบิดแหละ ต้นไม้ ภูเขา รถรา ดนตรี ร้องเพลง คนนั่นคนนี่ หมูหมากาไก่ เรื่องการทำหมกทำมาหากิน นั่นเอิ้นว่าสิ่งทั้งหลายทั้งปวง ทั้งภายนอก ตา หู จมูก ลิ้น กาย ใจ ภายนอกหยัง รูป รส กลิ่น เสียง สัมผัส รู้สึกทางกาย ภายในเด ยินดีพอใจในรูป ในรส ในกลิ่น ในเสียงนี้ เพราะว่ามันไปรับของภายนอกมา มันไปทอดสะพานของภายนอกมา มันไปต่อท่อลำเลียงของภายนอกมา นักปฏิบัติต้องเน้นเข้าสู่ตัวจิต เน้นเข้าสู่ตัวใจอย่างเดียว ไม่มีบุตรภรรยา ไม่มีสามี ไม่มีที่นา ไม่มีสมบัติใดๆ เหลือแต่ใจดวงเดียวล้วนๆ เหลือแต่ความรู้สึกในกาย บ่ต้องคิดยาก ตราบใดที่เฮายังอยู่ในความรู้สึกในกาย หนึ่ง บางคนก็อยู่กับความรู้สึกที่ลมหายใจเข้าออก ทุกข์เกิดขึ้นไม่ได้ เพราะจิตไม่มีที่ตั้ง ความคิดนะ บ่ไปตั้งไปติดกับลูกกับผัว กับลูกกับเมีย กับทรัพย์สมบัติใดๆ เรือกสวนไร่นา นั่น มันสิเอาหยังมาทุกข์ล่ะ มันบ่ไปตั้งอยู่ มันบ่ไปคิดถึง นั่นแหละ ฉะนั้นว่าผู้ใดค้นพบจิต หรือทำความรู้สึก ถ้าจะเว้าจิตมันก็กว้างขวางความหมาย หลายคนที่มันให้การแปลไปต่างๆ นานา ก็บ่ผิดจักอันดอก แต่ว่าโดยความเข้าไปยึดของแต่ละคน เลยอยากเน้นย้ำอยู่ในความรู้สึกในกาย โดยส่วนหนึ่งคือลมหายใจเข้าออกก็ได้ โดยความนิ่มๆ หน่วงๆ กลางๆ คิ้วระหว่างหน้าผากก็ได้ โดยนิ่มๆ หน่วงๆ บนหัวก็ได้ หรืออยู่ในระหว่างท่ามกลางอก ทำความรู้สึกตัวอยู่ในกาย เพียงเท่านี้พ้นแล้ว ที่ไม่พ้นน่ะ เฮาเป็นคนไปแสวงหา คิดออกไปเอง คิดออกไป น้อมนำเข้ามา ไปต่อท่อลำเลียง ไปทอดสะพานมันเข้ามาเอง เรื่องราวต่างๆ ของบุคคลอื่น เฮาเป็นผู้ดึงเขาเข้ามาเอง คิดแล้วในเรื่องของคนอื่นมั่ง ก็กล้ามั่ง คิดแล้วก็กลัวมั่ง ที่สิอุเบกขามันหายากอย่างนั้น ที่สิวางเฉยกับสิ่งที่ตา หู จมูก ลิ้น กายกระทบสัมผัสรู้สึกในรูป ในรส ในกลิ่น ในเสียงนี่ ถ้ามันบ่คิด มันสิเอาหยังมารู้สึกในความพอใจและไม่พอใจ กล้าก็ไม่เกิด กลัวก็ไม่เกิด มันรู้อยู่นิ่งๆ ว่างๆ วางๆ เฉยๆ ของมันอย่างนั้น จงจับเฉพาะความรู้สึก ณ จุดใดจุดหนึ่ง ที่มันเคลื่อนอยู่ในกายก็ได้ บางทีอยู่กับลม บางทีก็อยู่กับความรู้สึกหน้าผาก นิ่มนวล บางทีก็อยู่ในบนหัว นิ่มนวลเนิบๆ หนาๆ ขนลุกมั่ง ขนงอน ขนคิง ขนขมับลุกมั่ง ก็รู้อยู่แค่นี้ โดยบ่ต้องไปปรุงไปแต่งอิหยังกับมันอีก บางทีก็อยู่ในระหว่างท่ามกลางอกมั่ง ท้องน้อยมั่ง ลิ้นปี่มั่ง ก็อย่า ออกจากความรู้สึกในกาย เมื่อไหร่ที่ท่านออกจากความรู้สึกในกาย เมื่อนั้นท่านก็ย้ายภพใหม่ เกิดใหม่ ทุกข์ใหม่ เข้าใจบ่ล่ะ เน้นย้ำ หมู่ภิกษุสงฆ์เฮา อยู่แค่นี้เอง ทุกๆ แม่ชีก็เหมือนกัน อยู่แค่นี้เอง อย่าไปคาดคะเนหาเอาผลมันเด้ มรรคกับผล มรรคเป็นต้น ผลเป็นปลาย ผลกับมรรคอยู่ด้วยกัน สร้างเหตุให้ดีแล้ว ผลเป็นเอง ก็มันอยู่นำกันนั่นแหละ อยู่กับลม อยู่กับนี่แหละ นั่นแหละ เน้นย้ำอยู่เสมอ เนี่ย เน้นๆ เนื้อๆ ชัดๆ นั่นแหละ อย่าไปคิดออกนะ ฟังคำว่าสติปัฏฐานนี่ดีๆ สติแปลว่านึกถึง ปัฏฐานแปลว่าตั้งลง หยั่งลง อย่างมั่นคง ในสี่อย่าง กายนี่ ลมหายใจนั่นแหละคือกายในกายอันหนึ่ง เมื่ออยู่ในลมหายใจได้แล้ว เวทนา ความรู้สึกในกายของเฮาบางทีก็อาจโยก อาจร้อน อาจหนาวนั่นนี่ แต่ว่าเวทนาในเวทนา หมายถึงความรู้สึกที่เป็นกลาง จิตในจิต จิตเป็นผู้รับรู้ทุกอย่าง แล้วก็คิดนึก มีหน้าที่ของมัน แต่ว่าจิตในจิตนี่ แปลว่าเป็นผู้มีสติกำกับจิต หรือทำความรู้สึกตัว รู้อยู่เพียงในกาย นี่กายเวทนาจิต จิตเวทนากาย พ้นแล้วจากสิ่งทั้งหลายทั้งปวง มีธรรม เห็นบ่ คำว่าธรรม กายเวทนาจิตธรรม ธรรมคือสิ่งทั้งหลายทั้งปวง ปล่อยผ่าน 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 โดยยึดเอาความรู้สึกในกายไว้เป็นหลัก ทำเท่านี้พ้นแล้ว เด้อ เข้าใจ พอ